떠나요 둘이서 모든 걸 훌훌 버리고. 저희가 내일 제주도에 가게 되었는데요. 내일 다 같이 출발하려고 지금 다 저희 집에 와 있습니다. 아짜가 설비. 뭐야? 왜 이렇게 없어졌어? 그러게? 오늘 심한데? 별론데? 많이 심한데? 맞아? 응. 아니 카레가 없는데 그냥 아예? 응. 아니 약간 젤라또 응. 느낌. 어이씨. 들어갔네 결국. 없지 항상. 여러분들, 저희 제주도에 가기로 했잖아요. 눈이 제주도에 많이 와서 결항이 됐다고. 지금 50대에서 준비했는데. 너무 하다 개잘 먹어. 진짜? 대한항공 아시아 다 결항돼. 지금 공항 활주로 아예 폐쇄됐대 제주도. 우리 너무 많아. 이렇게 어떡해. 아니, 난 못 간다는 사실을 아직도 믿을 수 없어. 꼬치 화장은 다 했고요 일단. 코치 지금 고데기도 할 거고요. 머리 따를 거고요. 머리 다 따면 옷도 입을 거예요. 과일 무침, 고등어, 흑돼지. 아니 근데 무슨 날이야? 사자. 사자? 렌즈가 너무 시려 오늘따라. 지금 언니야. 제주도 못 가서. 옷으로 안으로도 돼. 결항됐어. 카톡. 지금 저희 비행기 시간 미뤄가지고 기다리고 있었거든요. 2시간 미뤘네? 2시간 미뤘는데 방금 결항됐다가 또 문자가 왔답니다. 아, 진짜 레전드 아니야 이거? 레전드긴 해. 유튜브 타이는 거야? 그니까 카메라 키자마자 이게 뭐. 이거 짠거 아니에요? 짜자잔. 진짜 좋아하지 않아? 뭐라고? 여러분들, 저희는 비행기 결항되고 퀴즈받으러 갑니다. 들어가면 쳐야 돼. 짠! 저희는 드디어 제주도에 갑니다요. 다행히 결항 문자는 오지 않았고요. 날씨도 괜찮고요. 40분 있다가 출발하도록 하겠습니다. 오, 짱이다. 세트리스 미쳤다. 야, 저까지 들어간다고? 레전드. 아빠 차 좋다. 야 이게 다 들어가네. 해외도 끝다가 나중에 2천. 아니 저까지 갔어. 저희는 공항에 도착을 했습니다요. 지금 수속을 어디다 하는지 몰라서 방황 중입니다. 진진이 왔다. 우리 릴스 찍어야 돼. 하나 둘 셋. 14kg. 나는 10kg도 안 된다. 11kg도 안 돼. 야, 진짜 무거워, 너. 야, 16kg 넘는데? 몰라. 10kg 조금 넘는다. 그냥 아니야? 그거 기다려. 이거랑 잘 먹었는데? 피 뭐 없었어. 근데 그거 안 된다는 거야? 아니, 그니까 진주의 베스트가 아닌 거지. 어제가 더 레전드긴 했어. 뭐 그럴까? 버티뮤지엄 가고 싶었어. 타코가 너무 기대되는. 그니까. 짜라란, 디저트까지. 여러분, 제가 거의 12년 만에 다시 비행기 타는 거거든요. 그래서 제가 이런 떨어도 이해해주세요. During the flight, our cabin crew 제주도 도착. 헬로. 택시 절로 가래. 저기 앞에 있나 보다. 와우. 헬로 제주. 오. 따라다라따. 오. 아 미쳤다. 얘 너무 좋은데? 그러니까. 웰컴 푸드 뭐야? 웰컴 푸드? 야, 과자 다 먹어도 되는 거야? 아니 여기 되게 깨끗하다. 얘 너무 좋은데? 브레이크 타임 걸려가지고 카페를 쫓겨났습니다.
진짜 맛있다. 물김치 진짜 맛있어. 고데기가 뭘까 도대체? 수제비류래. 아, 이 수제비구나. 메밀은 생각보다 많은데? 맛있다고? 고양이야, 그치? 둘이 어떻게 살아? 야, 바다 색깔이 진짜 예뻐. 오, 얘 진짜 잘 나오는데? 언니가 더 가고 싶다고 말해. 야! 아, 진주야! 우와. 야, 귀여워, 강아지. 스타벅스. 아, 뭔가 그 제주도에만 파는 그. 야, 대박, 현무암 케이크. 그게 먹어보면, 아, 야, 생크림도 있어. 땅콩 생크림도 있어. 와우, 짠. 제주에서만 파는 메뉴들. 진주야, 신나? 이거 밥 먹어야 되는데 가능하냐고. 나 싹가네. 소주를 내 생크림 내가 먹어줄게. 정말? 아니, 그냥 맛있다. 떡 씹혀. 나 먹어볼래. 진짜 맛있는데? 야, 맛있다. 그 진짜 맛있다. 맛있다. 나 은니 별로 안 좋아하는데도 맛있다. 진짜? 땅콩 좋아해. 그리고 한개를 한 번 더 먹을 거야. 그니까 제주에만 있는 거 아쉬워. 먹느라 귀가 보이지 않아. 우와. 야, 기야, 너 예쁜 거 너무 많다. 나 이런 거 좋아해. 나 음식팀 진짜 좋아. 어머. 나 오늘 이거 달고 다니는 거에 대해서 어떻게 생각해? 예뻐. 이쁜데? 귀여운데? 진짜? 안경 써보기 해야 되는 거 아시죠? 네, 여러분. 나와 있지 않아? 귀여운데? 언니는 어때? 별로지? 귀엽네. 감사합니다. 많이 이렇게. 우와. 너무 감사합니다. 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 초코야. 진짜? 왜? 아, 근데 아니, 그 또 영상은 또 되게 밝게 나오네. 이긴 사람이 첫 번째다. 아니, 이게 정확히. 안녕, 진경아. 예뻐! 진경아, 예뻐! 예뻐! 아싸, 첫째? 세 번째. 스마시마 식당에 이미야, 스시마. 스시마미. 자기야, 나 너무 행복해. 최고의 와야? 여기 진짜 최고야. 레전드야? 씹을수록 미쳤는데? 나 근데 그 글씨. 스시가 뭐, 가자. 우와. 왜 한 3분 돌 근데 비가 또 안 와? 이게 말이 돼? 여러분! 아니 잠깐만 아니 앞을 갈 수가 없어 자리가 너무 심해. 볼수 없잖아, 여기서. 찍찍하지 말고. 혼났다 나 가보자 우와 아니 제주도 바람이 이렇다고? 안녕하세요 나아갈 수 없었어 아 감사합니다 맛있겠습니다
감사합니다. 어떻게 한 입에 다 먹어? 미쳤다. 와 대박이죠 여러분. 예쁘다 엄청. 여기 나 따뜻하지 않아? 진짜 잘 따라오고 있어? 아니 한라봉. 제주도 왔으니까 한라봉 한번 먹어보지. 버스 타면 1시간 진짜 한번 먹어볼게요. 맛있어 언니야? 나 항상 언니한테 먼저 묻게 돼. 내 입맛이 까다로워서? 윤주가 얼굴이 빵 4분의 1만 하잖아. 왜 이래? 오늘 왜 이래? 텐션 왜 이래? 오늘 왜 이러는 거야? 짠! 나은이가 깜짝으로 소품샵에서 저한테 사준 거예요. 제가 이런 음식 키링, 음식 마그넷이라고 하나? 아무튼 그런 거 진짜 좋아하거든요. 이거 여러분 저도 받았어. 제주 단점. 오, 제가 밀키를 진짜 좋아하거든요. 귀엽지? 이렇게 넓다고? 몰라. 일단 난 이렇게 니은 자는 다 사고 싶어. 근데 뭐 없는 게 많다. 인절미 하나랑요. 더티 초코도 하나 주세요. 이것도 하나 주세요. 저희 오메기 품은 다 파세요. 소유 하나야. 아니, 오늘 밤을 위한 저녁 운동이죠. 제가 좋아하는 게 있거든요. 짜라란 여러분들 너무 맛있겠죠? 맛있겠죠? 야 맛있겠다. 문어당이 너무 궁금했어. 우와. 이거 진짜 가위모치구나. 떡비 얇은 거 봐. 잠시만. 근데 우리가 한 번에 하루 다 먹어야 돼. 아, 당연하지. 약간은. 그냥 파인애플 먹어보면 안 돼? 과일이 사기인데. 떡비 얇은 것도 나 팥도 마음에 들어. 다음 뭐야? 너 키 먹어볼까? 그래. 과일이 진짜 맛있어. 현재까지 다들 뭐 얼준이야? 딸기. 나 파인애플. 나 파인. 나 딸기. 잠시만 이런 권력 누려도 되는 거야? 두바이 저리 달아요. 1이라고? 이거? 너 되게 신맛을 좋아하네? 그냥 하나 먹어볼래. 아 그래도 돼. 맛있다고. 맛있지 뭐. 그냥 오라 했는데? 응. 맛있다 그냥 맛있는 말이야. 그래서 이거 먹어보자. 감귤 소스? 아 뭐야? 불맛 남다. 난 그냥 먹는 게 더 맛있는 것 같은데? 아 이거. 이거 이 할까? 12도 12도. 나은데? 근데 별로 많이 안 나. 소주 맛. 맞아. 그 정도 편이야. 전복김밥 먹어볼게요. 전복게 전복. 누구야? 지금까지 야시장 음식 중에 1위. 안 온다고? 안 나. 난 소주 진짜 못 먹어. 나 소주 진짜 먹어. 여러분 저희는 준비를 다 하고 타코를 먹으려고 했는데 지금 타코집이 오전에 마감이 돼서 흑돼지로 변경을 했습니다. 저희는 지금 흑돼지를 먹고 흑돼지를 먹으러 가보도록 하겠습니다요. 그냥 제주도 브이로그는 아니고 제주도 먹방 브이로그네? 그러니까. 짜자잔. 아베베 먹어보도록 하겠습니다. 우리 뭐부터 먹을까? 아니 이거 우유? 뿌리는데?
안에 떡이 있다고? 크림 맛있다. 뭐야 이거? 맛있는데 이거? 와, 크림 이렇게 늘어난 거 대박이야. 뭐야 젤라? 아, 밑에 떡이 있네. 이거 계속 먹을 수 있을 것 같은데? 와, 콩가루 너무 맛있어. 와, 너무 맛있는데? 아니 크림이 어떻게 이래? 내가 잘 샀지? 네. 이게 제일 살것 같은데. 맛있다. 맛있어? 크림부터 맛있어. 근데 씁쓸해. 약간 엄청 달콤하지 않아? 응? 끝. 짠. 짜주야, 닭까지 시켰지. 나은이의 첫 닭발 먹어보도록 하겠습니다. 맛있는 닭발이야. 쌈 마지막. 굉장히 않나? 약간 오돌뼈 느낌이야. 맛있어? 맛있지? 맛있지 않아? 그냥 계란 지금 간이 하나도 안 되네. 여러분, 침이 밝았고요. 저희는 곧 나가야 합니다. 나가라. 초장 맛에 물을 안 내. 또 소품샵에 왔습니다. 그러니까 오늘 날씨 개 좋아. 아니 저렇게까지 큰 게 필요했다고 우리가? 저 OMG. 좋은데? 와 언니야 TV도 있어. 아니 맞냐고. 넷플릭스도 있어. 네 맞아요. 언니 안 되겠다. 미안했어. 언니야를 잃어버렸다. 미안했어.